지난번에 다 올렸거든. 왜? 이게 안 익을까봐? 철판이라 사실 되게 천천히 익어서 고기가 얼어갖고. 짠! 맛있어. 단맛이 또 사라졌는데? 고기 먹어도 돼? 먹어요. 김치 여기 좀 먹어. 다 떨어졌어, 봐봐. 살짝 이렇게 해서 뒤집으면 되겠다. 그렇지. 와우. 불 끄자, 그리고. 철판 불 좀 끄자. 똑바로. 다 찍고 있는데, 그걸. 그건 또 아니야? 아니.
난 잘라줬어. 이렇게 밖에 못 잘라? 이렇게 해야지? 아, 그래? 안 돼서 해봐 한번. 영한 데 그렇지. 그래 거기 같은 거. 해보겠습니다. 자르는 건 포기하겠습니다. 완전히 그거 나오는 건. 근데 맛은 엄청 있어. 아, 일본에서 파는 맛있는 빵 같아. 일본 그 휴게소에서 파는 맛있다.
말고 진짜 아프다.